ދަރިވަރުން ސުވާލު ކުރަން އޮތްނަމަ، މިހާރު މިގަޑީގަ ސުވާލު ކުރިޔަށް ގެންދެވިދާނެ. މި ފިލާވަޅުގަ މި ޕާކިސްތާން، އަނަ މިން ޕާކިސްތާން، އަނަގެ މާނައަކީ ކޮބައިތޯ؟ އަނަ ބޭނުން ކުރާނީ އެމީހަކު އަމިއްލަ ނަފްސަށް ވާހަކަ ދައްކާ އިރުގަ އަމިއްލަ ނަފްސަށް އިޝާރާތްކޮށް. އަނަ، އަހަރެން. ދެން މިންގެ މާނައަކީ ކޮބައިތޯ؟ އެތަނަށް މިން އެ އަންނަނީ ކީއްވެތޯ؟ މިން ޕާކިސްތާން ބޭނުން ކުރާނީ ޕާކިސްތާނަށް އެމީހަކު ނިސްބަތްކުރުމަށް. މިންގެ މާނަ ދޭހަވާނީ އެހެން ކަލިމަޔަކާ އެއްކޮށް. އެހެންވީމަ، އަނަ ބުނެފަ ޕާކިސްތާނޭ ބުނަން އޭގެ ކުރިއަށް މިން ލާފަ ބޭނުން ކުރަން ޖެހޭނީ. އެހެން، އަނަ މިން ޕާކިސްތާން. މިންގެ މާނަ ފުރިހަމަޔަށް ދޭހަވާނީ އެހެން ކަލިމަޔަކާ އެއްކޮށް. އެހެންވީމަ، މިންގެ މާނަ ޕާކިސްތާން އާ އެއްކޮށް ބޭނުންކުރުމުން އެމީހަކު އެއީ ޕާކިސްތާން މީހެއްކަން ދޭހަވާނެ. އުސްތާޒް، އަނަ ތުރްކީޔުން، އަނަ މިން ތުރްކިޔާ، މި ދޭތީގެ ތަފާތަކީ ކޮބައި؟ އަނަ ތުރުކީޔުން، އެއީ މިސާލަކަށް ދިވެއްސެކޭ ބުނާ ބުނުން. އަނަ ތުރުކީޔުން، އަހަރެން މީ ދިވެއްސެއް ބުނާ ގޮތަށް ހަމަ އަހަރެން ތުރުކީޔުން އެގޮތަށް ބުނެވިދާނެ. ދެން އަނަ މިން ތުރުކިޔާ އެ އަންނަނީ ކީއްވެގެންތޯ؟ އަނަ މިން ތުރުކިޔާ، ދެ ލަފްޒު ވެސް އެއީ އެއްމާނައެއްގަ އައިއްސަވާ ލަފްޒެއް. އެހެނެއްކަމަކު ވެސް ޢަރަބި ބަހުގަ ތަފާތު ޢިބާރާތްތަކުގަ މި ލަފްޒު ބޭނުންކުރެވިފަ ހުރީ. ދެން ހަމަ މި ފިލާވަޅުގަ ޝަރީފް މި ބުނަނީ އަނަ މިން ޕާކިސްތާން. ދެން މުޙައްމަދު މި ބުނަނީ ހަލް އަންތަ ޕާކިސްތާނީ. މިތަނުގަ ހަލް އެ އައީ ކީއްވެގެން؟ ހަލް އަންތަ ޕާކިސްތާނިއްޔުން. ހަލް ބޭނުން ކުރެވޭނެ ކަމެއް އޮޅުންފިލުވުމަށް ނުވަތަ ކަމަކާ ދޭތެރޭގަ ސުވާލު ކުރުމަށް. މިތަނުގަ ސުވާލު ކޮށްފަ މިވަނީ ޕާކިސްތާން މީހެއްތޯ އޮޅުންފިލުވަން ވެގެން. ހަލް އަންތަ ޕާކިސްތާނިއްޔުން، ކަލޭ ތީ ޕާކިސްތާން މީހެއްތަ؟ ދެން އާއެކޭ ބުނަން ކީކޭތޯ ބުނާނީ؟ ހަލް ބޭނުންކޮށްފިނަމަ، ނުވަތަ ހަލް ބޭނުންކޮށްގެން ސުވާލެއް ކޮށްފިނަމަ، އަބަދުވެސް ޖަވާބު އަންނާނީ ނަޢަމް ނުވަތަ ލާ. މިތަނުގަ ޖަވާބުގަ މިއޮތީ ނަޢަމް. އެއީ އާއެކޭ. ނަޢަމް އަނަ ޕާކިސްތާނިއްޔުން. އާއެކޭ، އަހަންނަކީ ޕާކިސްތާން މީހެކޭ. ހަލް އަންތަ ޕާކިސްތާނިއްޔުން؟ ކަލޭ ތީ ޕާކިސްތާން މީހެއްތަ؟ ނަޢަމް އަނަ ޕާކިސްތާނިއްޔުން. އާ، އަހަންނަކީ ޕާކިސްތާން މީހެއް. ހަމަ އޭގެ ފަހަތުން އެބަ އާދޭ ނޫންތޯ، ވަމާ ޖިންސިއްޔަތުކަ. އެ ވަމާ ޔާ ޖިންސިއްޔަތުކަ ކިހިނެއް އަންނަ އައުމެއްތޯ؟ މާ މިތަނުގަ ބޭނުންކޮށްފަ މިއިނދީ. މާ ވެސް ކުރިން ބުނެވުނު ފަދައިން ބޭނުންކުރަނީ ކަމެއް އޮޅުންފިލުވުމަށް ނުވަތަ ކަމަކާ މެދު ސުވާލު ކުރުމަށް. މި ޖުމްލާގަ މާ ބޭނުންކޮށްފަ އެއޮތީ ޤައުމީ ނިސްބަތް އޮޅުންފިލުވުމަށް. މާ ޖިންސިއްޔަތުކަ އަންތަ، ކަލެއަކީ ކޮން ޤައުމަކަށް ނިސްބަތްވާ މީހެއްތަ؟ އަންހެން މަރިޔަމް ޖަވާބު ދޭއިރު މި ބުނަނީ އަނަ ސޫރިއްޔަތުން. އޭގެން އެކަމަކު މުޙައްމަދު އަނަ ތުރްކީޔުން ބުނާއިރުގަ އަކުރުކޮޅު ތާއެއް ނީދޭކަ. މަރިޔަމް. މަރިޔަމް އެއީ އަންހެނަކު އޭނަގެ އަމިއްލަ ނަފްސުން ވާހަކަ ދައްކާއިރުގަ އަންހެނެއްކަން ދޭހަ ކުރުމަށްޓަކާ ޢަރަބި ބަހުގަ ބޭނުން ކުރެވޭ ޢަލާމާތް. މަރިޔަމް މި ބުނަނީ އަނަ ސޫރިއްޔަތުން. އެހެނެއްކަމަކުވެސް ފިރިހެނެއްކަމުގަ ވަނީނަމަ، އެ ލަފްޒުގަ ބުނާނީ އަނަ ސޫރިއްޔުން. ހަމަ އެގޮތަށްތޯ މިޞްރުވެސް ބޭނުން ކުރާނީ؟ މިޞްރުން، މިޞްރިއްޔަތުން، މިޞްރިއްޔުން. ހަމަ އެގޮތަށް އަންހެނަކު ތިމަންނަ މީ މިޞްރު އަންހެނެކޭ ބުނަން ބޭނުން ވެއްޖެ ނަމަ ބުނާނީ އަނަ މިޞްރިއްޔަތުން. ފިރިހެނަކު ނަމަ ބުނާނީ އަނަ މިޞްރިއްޔުން. މިސާލަކަށް ދިވެހި އަންހެނަކު ބޭނުންވަނީ އަހަންނަކީ ދިވެއްސެކޭ ބުނަން. ޢަރަބި ބަހުގަ އެ ލަފްޒު ބުނާނީ އަނަ މާލްދީފިއްޔަތުން. ފިރިހެނެއް ކަމުގަ ވަނީ ނަމަ ބުނާނީ އަނަ މާލްދީފިއްޔުން. الحوار الخامس. الحوار الخامس. أحمد. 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 السلام عليكم. السلام عليكم. بدر. بدر. وعليكم السلام. وعليكم السلام. أحمد. أحمد. هذا أخي. هذا أخي. هو مدرس. هو مدرس. بدر. بدر. أهلا وسهلا. أهلا وسهلا. أحمد. أحمد. هذا صديقي. هذا صديقي. هو مهندس. هو مهندس. الأخ. الأخ. أهلا وسهلا. أهلا وسهلا. أحمد. أحمد. مع السلامة. مع السلامة. بدر. مع السلامة. مع السلامة. ފިލާވަޅުގެ ދޭހަ. هذا أخي. މީ އަހަރެންގެ އަޚެކޭ. هو مدرس. އަދި އޭނާއަކީ މުދައްރިސެކޭ. أهلا وسهلا. ވަރަށް ބޮޑަށް މަރްޙަބާއޭ. هذا صديقي. މީ އަހަރެންގެ ރަޙްމަތްތެރިއެއް. هو مهندس. އޭނައަކީ އިންޖީނިއަރެއް. أهلا وسهلا. މަރްޙަބާ. مع السلامة. ތިބާއަށް ސަލާމް ހުއްޓޭ. الحوار السادس. الحوار السادس. ندى. ندى. السلام عليكم. السلام عليكم. هدى. هدى. وعليكم السلام. وعليكم السلام. ندى. ندى. هذه أختي. هذه أختي. هي طبيبة. هي طبيبة. هدى. هدى. أهلا وسهلا. أهلا وسهلا. ندى. ندى. هذه صديقتي. هذه صديقتي. هي طالبة. هي طالبة. الأخت. الأخت. أهلا وسهلا. أهلا وسهلا. ندى. ندى. مع السلامة. مع السلامة. هدى. هدى. مع السلامة. مع السلامة. ފިލާވަޅުގެ ދޭހަ. هذه أختي. މީ އަހަރެންގެ އުޚްތެއް. هي طبيبة. އޭނައަކީ ޑޮކްޓަރެއް. أهلا وسهلا. މަރްޙަބާ. هذه صديقتي. މީ އަހަރެންގެ ރައްޓެއްސެއް. هي طالبة. އަދި އޭނައަކީ ކިޔަވާ ކުއްޖެއް. مع السلامة. އޭނައަށް ސަލާމް ހުއްޓޭ. މި ފިލާވަޅުގަ ތިކުދިން މުދައްރިސްގެ އަޑުގެ ދަށުން ކިޔުމުގެ ބޭނުމަކީ ޢަރަބި ކިޔުމަށް ފަރިތަކުރުން. ރީއްޗަށް ޢަރަބި ބަސް ބޭނުން ކުރާ ގޮތަށް އެ ކިޔަން ޖެހޭ ރާގުގަ އަދި އެ ފިލިތައް ރަނގަޅުކޮށް ކިޔުން. އެހެންވީމަ، އެ މަޤްޞަދު ޙާޞިލް ވެއްޖެ ކަމަށް އުއްމީދު ކުރަން. އިތުރަށް އޮޅުންފިލުވަން ބޭނުންވާ އިތުރު އެއްޗެއް އޮތްނަމަ ސުވާލު ކުރެވިދާނެ. هذا، هذه ގެ ތަފާތަކީ ކޮބާ؟ هذا، هذه މި ދެ ކަލިމަޔަށް ޢަރަބި ބަހުގަ ނަންދެވިފައިވަނީ އިސްމުލް އިޝާރާ. އެކަމަކު މި ދެ ކަލިމަ ބޭނުން ކުރެވޭ ގޮތް ތަފާތުވޭ. އިސްމުލް އިޝާރާއޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ އެއްޗަކަށް އިޝާރާތްކޮށް އޭގެ ނަން ބުނުން. هذا ބޭނުންކުރާނީ ފިރިހެނަކަށް އިޝާރާތްކޮށް ބުނާ ނަމަ. މިސާލަކަށް، هذا أخي، މީ އަހަރެންގެ އަޚް. هذه ބޭނުންކުރާނީ އަންހެނަކަށް އިޝާރާތްކޮށް ބުނާ ނަމަ، هذه أختي، މީ އަހަރެންގެ އުޚްތު. هو، هي ގެ ތަފާތަކީ؟ هو، هي މި ދެ ލަފްޒަކީ ވެސް މުޚާޠަބް ނޫން ގޮތެއްގަ އެމީހަކަށް ނިސްބަތްކޮށް ބޭނުންކުރާ ލަފްޒެއް. މުޚާޠަބް ނޫން ގޮތެއްގެ ބުނާ ބަހުގެ މާނަޔަކީ، ސީދާ އެމީހަކަށް ސީދާކޮށް މުޚާޠަބް ނުކޮށް، ދިވެހި ބަހުން ބުނާނަމަ هو. އަދި ހަމަ އެހެންމެ هي މި ލަފްޒު ބޭނުން ކުރެވެނީ އެކަނބުލޭގެ އަންހެނަކަށް، هو މި ލަފްޒު ބޭނުން ކުރެވެނީ އޭނަ ފިރިހެނަކަށް. މިސާލަކަށް، هو مدرس، އޭނާއަކީ މުދައްރިސެއް. هي مدرسة، އެކަނބުލޭގެއަކީ މުދައްރިސާއެއް. އެހެންވެ، މި ފިލާވަޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެނގިއްޖެ، އަންހެނުންނަށް މުޚާޠަބު ކުރަންޏާ ފަހަތަށް އަކުރުކޮޅު ތާ ގެނެސްގެން ޕްރޮނައުންސް ކުރުން. ދެއްތޯ؟ އެހެން. އަންހެނަކަށް ކަމުގަ ވަނީ ނަމަ، مدرسة، ފިރިހެނެއް ކަމުގަ ވަނީ ނަމަ، مدرس. ޢަރަބި ބަހުގަ ލަފްޒުތަކުގަ މި ދެ ތަފާތު އައިއްސަވޭ އަންހެން ފިރިހެން ތަފާތު ކުރުމަށްޓަކާ. މުހަންދިސުންގެ މާނަޔަކީ ކޮބާ؟ މުހަންދިސަކީ އެއީ އިންޖިނޭރު. ޞަދީޤީ؟ ޞަދީޤީ އަހަރެންގެ ރަޙްމަތްތެރިޔާ، އެއީ ފިރިހެނެއް ކަމުގަ ވަނީ ނަމަ. އެހެނެއްކަމަކުވެސް، ޞަދީޤަތީ އަންހެނެއް ކަމުގައި ވަނީ ނަމަ، އަހަރެންގެ ރަޙްމަތްތެރިޔާ. މި ފިލާވަޅުގެ ފުރަތަމަ ފެށޭއިރުގަ ބައެއް ބައެއް ކަލިމަތައް ދަރިވަރުންނަށް އެނގެން ޖެހޭ ކަމުގައި ދެކެން. މިސާލަކަށް، ފިލާވަޅު ފަށާގަންނައިރުގަ الحوار الأول، ފުރަތަމަ ޑަޔަލޮގް. ޙިވާރު އެއީ ފިލާވަޅު ނޫންތޯ؟ ޙިވާރަކީ އެއީ ޑަޔަލޮގް ނުވަތަ ދެމީހެއްގެ ދެމެދުގައި ދެކެވޭ ވާހަކަ. ފުރަތަމަ ފިލާވަޅުގަ الحوار الأول بين خالد وخليل. ފުރަތަމަ ފިލާވަޅުގެ ޑަޔަލޮގް އައިއްސަ ވަނީ ޚާލިދާ ޚަލީލާ ދެމެދު. މި ވާހަކަޔަކީ ޚަލީލާ ޚާލިދާ ދެމެދު ދެކެވިފައިވާ ވާހަކައެއް. الحوار الثاني، ދެވަނަ ޑަޔަލޮގް. الحوار الثاني بين خولة وخديجة. ދެވަނަ ޑަޔަލޮގް ވަނީ ޚައުލާޔާ ޚަދީޖާޔާ ދެމެދު. ހަމަ އެގޮތަށް الحوار الثالث بين محمد وشريف. ތިންވަނަ ޑަޔަލޮގް ވަނީ މުޙައްމަދާ ޝަރީފާ ދެމެދު. الحوار الرابع އެއީ؟ ހަތަރުވަނަ ޙިވާރު. الحوار الرابع بين مريم وزينب. زينب. الحوار الخامس بين أحمد and بدر. وبدر. وبدر. نعم. الحوار السادس بين ندى وهدى. وهدى. انظر واستمع وأعد. މި ކަލިމަތަކުގެ މާނަޔަކީ ކޮބާ؟ އުންޒުރްގެ މާނަޔަކީ ބަލާށޭ، ވަސްތަމިޢް އަދި އަޑުއަހާށޭ، ވައަޢިދް އަދި ތަކުރާރު ކުރާށޭ. މި ފިލާވަޅުތަކުގަ ދަރިވަރުންނަށް މި އިރްޝާދު ދެނީ ފިލާވަޅު ކިޔާއިރުގަ ފިލާވަޅުގަވާ ޑަޔަލޮގަށް ރަނގަޅަށް ބެލުމަށް، ފިލާވަޅުގަވާ ޢިބާރާތްތަކަށް ރަނގަޅަށް ބެލުމަށް، އަދި މުދައްރިސް ކިޔާއިރު އަޑު އެހުމަށް، އަދި އެ އަޑުއެހުމާ އެއްކޮށް މުދައްރިސްގެ އަޑުދަށުން ތަކްރާރު ކުރުމަށް. އުންޒުރް ބަލާށޭ، ވަސްތަމިޢް އަޑުއަހާށޭ، ވައަޢިދް ތަކްރާރު ކުރާށޭ.